สวัสดีจ้าพี่น้อง วิถีคนทำงาน กลับมาก็เพื่อสิได้กินข้าว 2 ทุ่มกว่า มื้อนี้ต้มซั่ว เนื้อติดเอ็นติดมัน เลิศๆ นะคะ ต้มซั่วนะคะ ต้มซั่ว บ่ได้เฮ็ดให้เบิ่งดอกค่ะ เพราะว่าฟ้าวหลายพู้นนะ เต็มหม้อ เฮ็ดเทื่อหนึ่งก็เอาไปกินมื้อหลังนำนะคะ มื้อบ่มีเวลาเฮ็ดกับข้าว โอ้ย มื้อนี้ก็ขอเน้นๆ กับต้มซั่วเนื้อติดเอ็นติดมันแซ่บๆ ยั่วๆ มา บ่เว้าหลายยายห่า เว้ามากมันหิว บ่ต้องเว้าอะไรมากมายแล้วให้พี่น้องเอ้ย ฮ้อนๆ ลวกปากดีเป็นตาหน่าย โอ้ย หอมเนื้อ หอมเนื้อสุดยอด วิถีคนทำงาน เลิกค่ำ เพื่อจะได้กินข้าวพี่น้องเอ้ย อ้วนพุงออกหมดแล้ว ยาหยังก็เอาบ่อยู่ละ อายข้าวขึ้นมากๆ ทั้งนัวทั้งส้ม แซ่บเลิศ ซดน้ำกับส่วงพี่น้องเอ้ย ตอนนี้เอ็นอ้วนกว่าซ่างมันพี่น้องเอ้ย เฮ็ดงานเมื่อยหลาย เฮ็ดงานเมื่อยๆ กินข้าวบ่ได้พี่น้อง มื้อก่อนสิไปไส กินข้าวน่ะ กินข้าวส่วนสิแล้วก็ 3 ทุ่ม ส่วนได้นอนมา ต้องมื้อข้าวเหนียว ข้าวหาว่าข้าว นี่คือพร ข้าวปุ้นน้ำงัวเนาะ เมืองยโสธร อยู่ตลาด แซ่บอีหลี ยำแล้วแซ่บกึบๆ ผู้กินเนื้อ ผู้บ่กินเนื้อก็ดีอยู่ดอก เป็นบุญอยู่ หน่อยเฮ็ดบ่ได้ แต่ว่าเท่าที่แม่น้อยขายของอยู่ในร้านเนี่ย คนกินเนื้อบ่หลาย ส่วนมากสิกินไก่ ไก่อันดับหนึ่ง แต่ว่าเท่าที่ขายก็หลายนะคะ ที่คนสวีเดนเขาหันมากินมัน เพิ่นหยัง เวเกเทเรียน กินแต่ผักหั้นนะคะ นี่สิสั่งผัดข้าว ข้าวผัด ผัดเส้น บ่เอาไก่ บ่เอาเนื้อ บ่เอาไข่ ใส่แต่ผัก คันมาสั่งซูชิก็ ส่วนมากก็สั่งเป็นอะโวคาโดกับข้าว บ่ก็สั่งเป็นแบบว่าม้วน แต่ว่าเอาแต่ผัก ข้างในก็สิเป็น คันเอาแบบม้วนนะ มันสิมีแครอท บักแตง อะโวคาโด บางคนก็บ่เอาแตง บ่เอาแครอท เอาเป็นหน่อไม้ ใส่ข้างในเป็นหน่อไม้ฝรั่งแบบดองนะคะ บางคนก็สั่งแบบอะโวคาโดล้วนๆ ใส่กับข้าว ร้านข้างๆ เขาเจ้าขายสลัด เขาเจ้าก็สิสั่งเอาแต่ผัก ชีสก็บ่ใส่ บางคนก็มาสั่ง ขอเป็นผัดผัก แต่เอารสบ่จัด บ่เอาข้าว บ่เอาหยัง ขอให้เป็นผักอย่างเดียวในจาน แบบรวมเลยนะคะ ขอผักหลายๆ เฮาก็จัดให้ มันก็ดีต่อสุขภาพเด้อ คันผู้ใดเฮ็ดได้นะ มันบ่เจ็บคิงเจ็บตน เพราะว่ากินผักกินผลไม้นี่มันสิเบาโต กินเนื้อนี่หนักโตหนักตน ยิ่งคนที่เป็นโรคลำไส้ ยิ่งบ่ดีเลย เพราะว่าย่อยยาก แม่น้อยก็ย่อยยาก แต่ว่ากิน เฮ็ดบ่ได้คือเพิ่นพี่น้อง แล้วก็ลางเทื่อไปกินร้านอาหารจั่งซี้ มันก็ต้องสิเป็นแบบว่าเจเสียเนาะพี่น้องเนาะ บางอย่างเครื่องปรุงมันก็มาจากเนื้อสัตว์แหน่ อย่างน้ำมันหอยจั่งซี้เนาะ รสดีก็รสดีไก่บัดนี้ มันก็ต้องมีบ้าง แต่ว่าเฮ็ดได้ก็สุดยอด แต่ว่าพิซซ่าเนี่ย ตัวอวดเลยพี่น้อง เพราะว่าหยัง เวลาหอบชีสใส่น่ะ หอบสองกำมือพุ้นได้ห้วย อ้วนดิ อ้วน อ้วน ลางคนสั่งพิซซ่าแล้ว ขอพิเศษชีส ยอมจ่ายพิเศษเพิ่มอีก เอา แต่ว่าผู้ใดความเผาผลาญดี กินก็อ้วนคือเก่า คันเผาผลาญบ่ดีเนี่ย จ่อยลงหน่อยๆ ก็อ้วน อ้วนก็อย่ามันนะพี่น้อง ว่าจะได้กินอิ่ม มีแฮง สโลแกนใหม่เฮา ตายฟรีดีกว่าตายจ่อย พี่น้องสิฮู้บ่เนาะ ตายฟรี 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 พอพานสระเอ ดีกว่าตายจ่อย มาจากคำมันที่เขาเจ้าว่า อ้วนหมีพีมันน่ะนะ อาบน้ำมาหันของมัน เหงื่อแตกสัดๆ เปียกเบิดคือเก่า แต่ว่านักกินพี่น้อง ข้อยยอมเขาเจ้า เขาเจ้าเผาผลาญแบบใด นี่นะ อันติดตามนักกินเมืองไทยเด้อ ที่เป็นอันโป่งกับอีหยังหั่นน่ะ จำชื่อบ่ได้ แต่ว่าเบิ่งอยู่ แต่บ่ค่อยได้สนใจอ่านชื่อคนที่เขากินน่ะ นักกินหลายๆ คนน่ะ กินจั่งใดจั่งบ่อ้วน ถามนะ บักหลายๆ ค่ะ ข้าวเหนียวเป็น 10 โล ทั้งคนกิน กินแนวใด นำเขาเจ้าไปกินแข่งกันนะ อย่าลืม ช่องใดพี่น้อง ที่มีรายการแข่งกินนะ ป๊าด แต่ว่าดีอย่างหนึ่งคือเขาจัดรายการแบบแข่งกินก็จริง แต่ว่ากินแบบแบ่งปันเนาะ แบบว่ากินได้ตามรายการกำหนดจั่งซี้ ก็สิได้อาหารไปแจกคนอื่นกินนำ แต่เมืองไทยเฮาก็บ่ยอมน้อยหน้าเด้ อาหารจานใหญ่ๆ จั่งซี้ เมนูจานใหญ่ๆ จั่งซี้ เขาเจ้าก็จัดออกมา แต่ก่อนเห็นแต่ของเมืองนอกเนาะ เห็นแต่ของญี่ปุ่น พวกอาหารจานยักษ์แบบว่า กินจับเวลาละพิชิตน่ะนะ บ่ได้มีแต่ผู้ชายนะ ที่เห็นอยู่ ผู้หญิงก็มีนะพี่น้อง เกิดดึงๆ มาได้ ไปนั่นเป็นปลาพะยูนเกยตื้นเลย ก็ยากว่าจะได้กิน คือพอตอนไปโควิด ปาดว่ามันกูสิตายเนาะพี่น้อง กินข้าวซ้อนหนึ่ง ป๊าด กินยากกินเย็น ช่วงเป็นโควิด คันแข้วเลย นั่งเบิ่งข้าวเลย สูน กินบ่ได้ หลายคนว่า คือกินไวแท้ ปานบ่เคี้ยวบ่กลืน แม่น้อยเคยบอกเด้อ กินในคลิปนี่กินช้าสุดแล้ว คันกินเอาอีหลีบ่ได้มีคลิปนี่ กินไวกว่านี้ อันนี้มันคาเว้าเด้อ คันกินผู้เดียวนี่บ่คาเว้านี่ ไปแล้วกว่านี้ ถ้าแม่น้อยกินช้า ข้าวบ่หมดจานกับข้าวบ่หมดค่ะ เป็นอิ่มไปเลย คือจั่งแม่พินกับแม่พินนี่ยังกินได้อยู่ แม่ปูนี่บ่ได้เลย กินข้าวอัดคลิปบ่ได้เลย ไป ไปบ่รอด สมัครพร้อม จั่งว่าบ่มีคลิปเวลาลาวกินนะคะ เอาละ เว้าหลายอย่าห่าง ขอบคุณหลายๆ เด้อที่เข้ามาเบิ่ง ขนาดคลิปกินข้าวอันบ่มีแนวเป็นตาแซ่บ คอมเมนต์นะคะ เด้อนะ จ้า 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 รักนะ จุ๊บๆ ฝันดีราตรีสวัสดิ์จ้า